이 아래턱이 뒤로 떨어지는 게 문제고요. 이 안에 보면 혀가 뒤로 들어가면서 이 기도를 막는 현상 때문에 코골이나 무호흡이 생기는 거란 말이죠. 이 코골이가 발생하는 원인 중에 가장 중요한 게 바로 혀의 위치인데요. 이렇게 보시면 혀 아래턱은 밑에가 뻥 뚫려 있습니다. 여기는 목뼈가 있고 이 아래턱에는 없어요. 그래서 혀가 이렇게 뒤로 빠질 수 있다는 것이 핵심입니다. 이 혀가 뒤로 이렇게 빠져 들어갈 때 이쪽 여기서 숨길이 이렇게 나오죠. 숨이 이렇게 들어가는데 여기서 딱 내려와서 막으면 우리 몸으로 공기가 들어갈 수 없는 상태가 된다는 것이 핵심입니다.